湾市立公司把这臭臭的地板换掉了，天花板也换了。我们买了一台二手冰箱，一家店就出了毛病，因为是二手商品，所以不能退货。隔壁冰块店的老板娘还替我们抱不平，尽可能可以自己完成的就自己完成。因为都是第一次，既感到有趣又觉得兴奋，但是可能不会有第二次了。最不满意的地方就是这个地板，所以我们把这臭臭的地板换掉了，天花板也换了。身体很累，心比身体更累。其中一件心累的事情就是我们买了一台二手冰箱，一家店就出了毛病，不是它不动啊，因为是二手商品，所以不能退货，甚至超级脏，我们擦超多次才终于清掉干净。可是幸好我们周围有很多好人，我们才能克服。隔壁冰块店的老板娘还替我们抱不平，她一直很照顾我们，也很支持我们。8月到10月，我们认真准备开店的期间，终于公开在11月开幕的我们的餐厅。여기 계세요? 저 일해요 여기서. 무슨 일 하세요? 주먹밥 팔아요. 왜 대만에서 창업을 결심하셨나요? 아직 대만에서 못 가본 곳이 너무 많고 아직 못 먹어본 것도 너무 많기 때문에 여기 남기로 결심을 했어요. 그럼 이제 유튜브 안 하시는 거예요? 유튜브는 저희 휴일마다 찍어서 올릴 예정이고 저희가 평소에 영업하는 장면들도 많이 찍어가지고 영상에 같이 올릴 거예요. 안녕. 구독자들한테 한마디 해주시죠. 저희가 이 이 주먹밥 집을 열면서 굉장히 많은 일들이 있었는데 그 고난들을 승리했다. 네. 어제 힘드셨나요? 헤이즈가 말을 안 들어요. 아니잖아. 헤이즈가 너무 찡찡댑니다. 아니잖아. 진짜 창업하면서 아무래도 우리가 둘 다 사업 경험이 없다 보니까 거기다가 이 요식업이라는 힘든 사업에 뛰어들어가지고 더 힘들게 다가온 것 같고 인테리어나 이런 점포 찾는 거 이런 것까지 해서 모든 게 처음이었고 거기다 또 대만이라는 나라에서 외국인이 이런 걸 다 하다 보니까 뭔가 더 어려움이 있지 않았나. 근데 진짜 많은 대만 분들이 도와주시고 친구들도 많이 도와줘서 우리가 여기서 이렇게 가게를 오픈할 수 있지 않았나 싶습니다. 모두 고마워요. 진짜 그 사람도 없었으면 우리 오픈 못했어. 내가 볼 때 정말 많은 사람들이 도와줬어. 지금도 도움을 많이 받고 있고 그런 사람들 때문에 대만에서 사업을 결심한 것도 있는 것 같아. 많이들 도와주려고 하고 하니까. 진짜. 그리고 여기 주변 분들도 너무너무 좋아. 맞아. 다들 도와주시고. 감사합니다.